สุสดัยชนำทำไมชนำกอลไอกษะปุตตะสกรายปีปอนปรามรอยหกสบายบานเชียนโจลมกดอลไฮส้มเตปดาชนำทำไมเปรนิ้งตรงซาเตวีช่วยปรับปรุงประสิทธิโปรเจย์สไรมงกลวิบลศกจูนดอลโลกเนียนเนียงนึงปริมดเนี่ยสดับอย่างอ้อกรุบกรมครัวซาดูชนะดำใบออซาโตขนมอกาบนโจชนำทำไมประเพณีจิตขมายอย่างนี้ในเป็นนี้กรรมวิธีศิลปะระบอบปัจจุจิตกัมพูชีมินกระไดซามโนฮริรีส้มนมยกระบายระบำประเจี๊ยบไรมอกไซจูนโลกเนียนเนียงสดับคำสารได้มินเชียบันตอบันตอบโดยต่อเติร์ថ្ងៃនេះជាថ្ងៃចូលឆ្នាំទី3អូចាស់ចាស់នឹងដូចខ្សោយគឺថាសុំសម្រាឲ្យទៅវត្តហាក់បានមកលេងល្បែងប្រជាប្រិយឯងអូថ្ងៃទី3នោះគឺណាត់គ្នានៅណែវត្តចពុះក្អែកទីធ្លាវិទលីយអូដើមឈើនោះវាខៀវស្ងាត់បំប្រងឲ្យនៅចិត្តតលេនោះគឺវាតែតិចអូហើយមិញអ្នកអីជំរាបសួរលបងអើយហីហីចុះផ្នែកខាងស្រីស្រីនឹងបានគ្នាប្រមាណអ្នកមកស្ងាត់ស្ងាត់មកបើច្រើនគ្នាហើយអ្នកគ្រូអ្នកគ្រូអុកសភាថាហើយអ្នកព្រំផល្លាអ្នកគ្រូគាត់ថាមិនសោយនាំគ្នាសិននៅអញចម្រាក់បន្តិចសិនហ្នឹងអញ្ចឹងហ៎អឺឥឡូវយើងនាំគ្នាលេងសិនតិចហ្នឹងគាត់មកហើយអូឯណាប្រុសប្រុសយើងអើយបបហើយតែយើងចូលឆ្នាំឆ្នាំហ្នឹងដល់ថ្ងៃប្រហែលដូចជុំគ្នាដូចស្រស់ត្មងណាអានេះនិយាយទៅស្រីស្រីអស់នឹងនិយាយពី2ថ្ងៃដូចអត់មានស្រស់មានស្រស់អីស្រីស្រីអស់ហ្នឹងហើយស្រីអស់ហ្នឹងយ៉ាយ៉ាហ៊ាននិយាយណាដោយសាមវាយអុកសភាម៉ែណែណែផល្លាអត់មកឯងអស់ហ្នឹងឥឡូវនេះពួកខ្ញុំឯងខ្ញុំឃើញរាំ2 3ថ្ងៃឯងឃើញស្រក់សែតធារីមកផល្លាសុំសិនណែអានទឹកភេងហ្នឹងមិននិយាយស្រីស្រីអស់ហ្នឹងម៉េចបែរឲ្យមានសម្ដីនោះឲ្យមានសិលធម៌ខ្លាំងទៅមើលឥឡូវឥឡូវខុសហើយសុំចាក់ដែរណា Sorry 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 អូ Sorry ម៉ែក៏ប៉ុណ្ណឹងគាត់ថាដល់ទៅពេលនិយាយទៅពីហៅថាវាមានតំណាក់តំណងគ្នាទៅមានម៉ែមួយចាស់នៅនឹងដែរណាអូគាត់ចាំមើលយើងស្រីនឹងជួនជាមួយម៉ែយាយនេះនេះនេះចាស់ចាស់យើងនេះអត់បានទេអញ្ចឹងយើងត្រូវនិយាយស្ដីអីយើងមើលគេហៅថាប្រពៃនេះខ្មែរយើងអូនេះខាងនេះលឺយើងនិយាយប៉ុណ្ណឹងគាត់ឡើងមកខ្វាច់គាត់ចាំតែមើលយើងឯងអត់ដឹងឥឡូវគាត់ឈរចាំនៅនិយាយអញ្ចឹងទៅឡើងមកមកខាងមានមានអូអូមានអូតែគួរចេះខាងស្រីស្រីទៅកំមកំមតែអីណែកំមចាំកំមណាអូកំមទាំងអស់ឯងតែមកសួរអញ្ចឹងលន់មាត់ឈុលល្មមប្រុសគ្នាយើងដឹងថាកំមចាច់ចេញជា3ប្រភេទណាចេះមកមកប្រភេទទី1ហ្នឹងចាច់ចេញជា3ប្រភេទអាហ្នឹងមានប្រភេទដូចទី1កំមនៅលីវណាទី2កំមចាស់ហើយ3ដូចម៉ែផល្លាកំមជូរីអេញ៉ាំតបខ្ញុំដល់ពេលលឺកំមុំកំមុំអញ្ចឹងដូចចង់ហេវបាយដូចអ្នកម៉ែប៉ូឡាកំមុំជូរីដល់វិញអ្នកមីងសោយនោះកំមុំកំមុំចាស់អើយហៅអូនសោយអត់ទេមានកំឡោះប្រហែលភេទដែរណោះស្រីស្រីមានដឹងអត់ណាមហៅអញម៉ែអញ្ចឹងអញចូលចិត្តនេះបីចូលឆ្នាំទៅអញទៅចិត្ត5មហៅម៉ែវិញណែម៉ែនេះនេះនេះដឹងស្អីម៉ែណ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 ែក្មួយនូគេថាមិញគេហៅមីងសោយព្រមហៅអូនសោយអូបីប៉ុនអ្នកម្នាក់សិតស្រីស្រីខ្លះមានពោពួរខ្លះស្រីស្រីមកនិយាយលេងទេណាគេធាត់តែគេពោពួរយកមកដល់វត្តពួរខ្លះនេះយើងចង់នាំគ្នាលេងល្បែងប្រជាប្រិយអីឲ្យបានសប្បាយទៅក្បាលពោះអញ្ចឹងមើលល្បងមានល្បែងអីល្បែងប្រជាប្រិយនោះវាមានច្រើនណាស់វាមានបោះឈូងលាក់កន្សែងគ្រាប់មាន់ស្ដាច់ចង់ចាប់កូនខ្លែងអីជាដើមលាក់នឹងលាក់ប៉ុណ្ណឹងឥឡូវផ្លេចមួយឲ្យឆាច់មួយផ្លេចមួយឆរឹកអីវាច្រើនថាលាក់នឹងលាក់វាមានតទៅទៀតណាខ្ញុំចង់លេងពីនេះអាចារ្យថនខ្ញុំចង់លេងជះទឹកឲ្យបូតកវលហេមកលេងតែពីរអ្នកចាំថនចាំបង្កិនទុកឯណាណែលបងភេងលបៃនឹងគេមកឲ្យលេងឯណាចាអត់មានសជីវធម៌ផងក៏ប៉ុន្តែគាត់ថាពេលដែលយើងមកជុំគ្នាអញ្ចឹងយើងយកអាចំណុចដែលខុសឆ្គងនឹងយកមកនិយាយទៅដើម្បីឲ្យក្មួយក្រុមក្រោយកុំធ្វើអញ្ចឹងប៉ុណ្ណឹងហើយខ្ញុំចង់សួរថាថ្ងៃប្រហែលនេះយើងលេងអីទៀតឡើយនេះ
นั่งไงอ่ะแล้วโดยยืงนึกซอลแน่ๆบ่องกุญจ้าจะเลี้ยงบ่องกุญตั้งไอ้บ่องบ่องกุญนี่จำนังนะพี่ปลัวทาคือทาบันเจงทวายใดมื้อน่ะนาตรองบ้านโจกใจอ่ะแล้วบ้านด่างโคตรมาอ๋อด่างโคตรมายืนติงขวดบ่องมองได้ไหมบ่องขวดน่ะไหมยงติงตกเสียใช่โอ้เนี่ยจ้าตามตามฮะแล้วมุนเลี้ยงบ่องกุญยังยงจังสู้บ่องไอ้สู้ตกแหงเนี่ยเนียงเนียงเนี่ยสู้ไม่ไหวยืนกลัวดักและคันแต่กะเอาไว้คลาก็ถ่ายจู่หรือมวยก็อย่างไม่อย่างไม่จึงสู้จังเล่นจู่แต่บ่จู่ปะบ้าจัวเชียงเกี้ยวีนึงมองนี่ไม่ปะบ้าจัวขยมปะนังได้ไม่ปะบ้าจัวรอจะกลัวงอดเกินตีไม่โอ้เคยยังไปทอดไอ้ปะน่ะจัวส้มกลมจัวใบกระดาวพี่ผู้ชนะเต้าขยมหามจะกงใบไงยมนำเต้ามันก็จังได้ไปเจ้าผมยอมใบบ่มพอดานเต็มอานนั่งจูยมจัดงอไพ่ยอมใบไปเจ้ากับปันนะกับปันยังสั่นแล้วโดยชนะเต้าไว้เยอะเยอะเยอะนี่เยอะมากก็ยืนลือโซโถเจ้าลูกเมื่อแน่ดำบาดเจ็บบาดจะกงยมนำดำก้อยดำไอ้ถ่องอัดดำพอดีเจ้านะถ้าดำพอดีไปแน่บ้องจันทองจ้าจ้าคนนั่งเบียนปีจิ๋มนายแจ้งยังจังสัวมือคนนั่งเบียนเบียนปอกเต๊กปองโบดำมวยมาคางน้องมวยมาคางได้มวยใครอ่ะแล้วยังเล่นดำเก่าไปอย่างกับปอกเต๊กปองโบบอกเตอร์บอกมอสันจังอ่ะบ้าอ๋ออ๋ออ๋อนั่งยืนเดือดทูสันแต่ให้ไปตังเตอร์จ้าจ้าจ้าเล่นบอกชัวเล่นบอกชัวจ้าบอกเตอร์บอกมอสันบอกชัวจ้าบอกชัวให้เบอร์ดำเก่าใบยันเนี่ยเบียนสิบเปอร์เซ็นต์เมียนอ่ะสิบเปอร์เซ็นต์เมียนตะกองได้เมียนตะกองเมียนนะเนี่ยแจกเนี่ยเนี่ยทุกแบบรอบไว้บูลเลยรอบมัดอยู่ยังเป็นขมิ้นลูกโอ้จิตจบจิตหัวพายเลี้ยงจัดจันเก๋เมื่อเนี่ยกูอาจารย์ทอนเขาจะโยงกลิ่นแหละจมูกเป็นไงจึงตาอาจมีอาจจะเปรี้ยเต้บอกมอการนาปลอกปลอกขยมบอกตื้อซองมาขยมวิ่งเบอร์มันเต้าเต้นนั้นขยมจู่เอ้ยยมบอมมุนต่อหมวยปีไปคอยแล้วอาวีบอกอาวีบอกวีหมวยเราบอกกี่มวยเนี่ยยืนเราบอกกี่มวยเนี่ยมวยอะไรอะมาเตี้ยพอมาตาพาริแทนเตี้ยพอมาก็นายตำรองไงเมนเตนไปจัดจังพอพอจ้าโอ้นายก็ให้ตั้งแต่เล็กบึ้งดักยมไม่ได้กูแน่ตำรองตาเขามาเลยนะนี่ตำรองเขามาจ้าเนี่ยมองก้นเขาจะแง่จ้าอ๋อจะเมื่อนตัวยมวิ่งโอ้จะทอนนะโอ้จะทอนลึกก้นมาสอดจากหมอดมาไปยัดจอมก้นบังไพ่จ้าเป็นลูกสาวแต่งหน้าเรียบมาไว้จ้าโอ้จะทอนนะโอ้ยช่วยยังยกปากไงจังยังแม่ปวดเลยแล้วปีนแล้วปีเลยปวดเจ็บอ๋อสมบูรณ์เจ็บยำจ้วงกระดาษลายบ้านมาปะมวยปีไปปีดองเข้าตั้งปีไว้บ่มาตีมาเต้ากรอบลุ่นยำในหุ่นไอ้ตาเป็นพ่อพ ไอ้โอ้นักท่าซองตะแคงเนี่ยวิ่งไปไปไปบอกการนะบอกมาอดขบปีหรือก็อดเลยปีคือทักยำปุ้ยยำแต่ชูให้นะแล้วไอ้วิ่งให้รถท่านักซีซองคนนี้มาเขียนไม่รถท่าซีซองคนนี้ไหมตั้งไปเลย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 ต
ฉน้ำมันจอมกันนะตัวเลือกตัวเลือกจอมกันนะเลือกเป็นยังไงเลือกปีไปเลือกทำไมทำไมไอ้ฟังใส่ฮามอยู่กุ้งเอาไว้ไปได้ท้องบอกมาแล้วตรงกับย่อมไอ้ไม่เติมได้ท้องไอ้ได้ไปย่อมดูจังจังกระดาบอาจารย์ท้องมาเยอะขอได้จังเมื่อผมเคยโยนสายไปเหม็นตองเหม็นตรองตีฮะเนาะยังกับเคยยังเถื่อนบางปีแต่ตอนจู่ๆขย่มตัวไอ้มาเนี่ยโอ้ยฮะฮะกำลีไปเนี่ยฮะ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 ตัวนบ่ฟองคอยแก้มนะอย่าฮะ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 ไปมวยยังนักหย่อมมาจังเรามวยรวยมวยไอ้เนี่ยเนี่ยมวยเตี้ยเนี่ยสาวมวยเตี้ยไอ้เนี่ยบังทีไอ้บังทีมาดองดังเขาให้ตายนั่นดังโอ้มหาศาลสุดเฟี้ยงอัดเต่าเมาก้อนนะบังโกนจนนักครูนักเมล่อัดใจตรึงมหาศาลสุดนักเกียรติท้องนะอ๋อได้มวยไปมวยเตียนแล้วยืนเท่าอันนั้นมูตี้จะยืนชนะใส่ใส่ตาแล้วนักอะไรปีนาเกย์แล้วเราบอกไอ้ที่ก่อนหลวงพ่ออุ่นแล้วขย่มดมองมวยนักขย่มปะฮาให้มองมวยปะฮาไหนมวยมกระเบียบมวยตีอัดตีอัดตีเงียบใส่ก้มก้อยมุกนั่งใครกุญแจรถโรคนี่โอ้ลูกอ้ายก็มาตระไว้ลูกจังเต่าตาวันนะตาวันนะบุ้ยบุ้ยปีไปพอชนะสมบัติอังกุญบัตเตอร์อังกุญก่อนไปอังกุญก่อนบัตเตอร์บ้านสบายจังมันชัวเยอะเนาะพวกมันไตรไตรใส่ดำคือพวกจอมน้ำจันจามจุ่มใส่อังกุญบัตเตอร์ไตรไตรใส่ดำคือพวกจอมน้ำจันจามจุ่มใส่อังกุญใส่สูนอนดำไปบองเชียงใส่สมจำบอบองเชียงเรียมเพื่อเล่าจังตอนเป็นโอนเชียงพร้อมกองกันตาบอบองเชียงเรียมเพื่อเล่าจังตอนเป็นโอนเชียงพร้อมกองกันตาเรื่องแม่น้องมองให้มันรวยมาจะปานใดหายจูเอาย้อนจันจงกงบองเอาจูงบานจูปรับสำทานกูสำตาลกูปีเพลงเป็นมาโอนบ้านจูโดยบ้านสวัลจันจำมวยชีวิตจันจำจูกนี้มาลองจูอ่อนก้มจูคลังเป็ดต้องลุกไงสายน้ำพร้อมมีมาบองจูอ่อนก้มจูคลังเป็ดต้องลุกไงสายน้ำพร้อมมีจะรอช้ำทำไมรีบนาดึงครีมจะบ้านมีพอบาดไรนั่งขยมขยมไม่ขยมชัวอัดเลือดเลยจันทอดดะมวยไว้ไงเออตอนบาดจะชัวแน่เยื่อเติมรอมเชียงแล้วดาวเวนเยื่อจะชัวใส่ใส่ให้เออไอ้มาตั้งพังกับชัวออนคลังไปนะบังนาฮะให้ชนเนี่ยนะลุยน้องได้ชกอะไรขยมชัวสั้นเนี่ยนะไม่มาเป่าปองจุกงขยมเนี่ยนี่ไอ้ท่าตอนชัวตีไอ้ยังกรองเทมไปเจ้าไอ้ตัดกอกฮาเต้ไม่ยอมใครเกมบอทับบองจัวอ่อนก้มจัวคลังเป๊กหรืออาร์ตยังไม่มันยังคุยยังไงลมทโมตกลมทโมยังลมทโมตกัวอีกยังลมทโมมาคัวมันจะจะโกงน้ำจวมเอาหายไอ้ไงแล้วใจแน่แล้วใจยืนถึงออกเนี่ยแล้วมุนใบมุนยืนจังเรียนมาบอด
อีใบគ្នាទៅណាហីបងចង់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 លេងល្បែងមួយនេះឈប់ឈប់ឲ្យបៃហូបទឹកថ្នោតជូរអត់ទេអូឡើយទៅឥឡូវចង់លេងល្បែងមួយទៀតចង់លេងល្បែងទី1អូយមេមេមេហ្នឹងល្បែងកម្រនឹងល្បែងអីគេល្បែងអីអើបងល្បែងចាប់កូនខ្លែងអូអូមែនហ៎បងមែនហើយបងចាប់ណាបានបងកូនខ្លែងនៅលើមេហ្នឹងហ្នឹងប្រមៃថាអាចារ្យថនហ្នឹងកូនខ្លែងអូហើយចឹងបងអញមេខ្លែងហីបងនេះនេះនិយាយនិយាយលើល្បែងចាប់កូនខ្លែងហ្នឹងគេមានចម្រៀងរបស់គេព្រោះណាចម្រៀងហ្នឹងមិនតែមានណាគេចេះច្រៀងហេអត់ដឹងផងគ្រូព្រមអាឡាចេះអូអរេអុកសភានោះឥឡូវគាត់មកច្រៀងឥឡូវហើយប៉ុន្តែគាត់គិតថាម៉ោងស្មើហ្នឹងគាត់ស្រង់ទឹកព្រះរួចគាត់មកហើយមកហើយមកហើយមកហ្នឹងគាត់មិនដឹងហើយណាឥឡូវខ្ញុំទៅតាមខ្ញុំទៅហៅមកមកសុំសួរគាត់លេងមកបាត់ចាប់កូនខ្លែងហ្នឹងជ្រាមមិញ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 ទៅរកគាត់តិចមើល3ថ្ងៃជាប់គ្នាហើយលោកអត់ដែរចាចាអូយអូយមកហើយដល់បាត់ញាត់បាត់ញាត់មកមើលហែតាគាត់ស្រឡាញ់សិល្បៈស្រឡាញ់ក្មេងក្មេងគាត់សុកចិត្តផត់ប៉ុណ្ណាគាត់មកដែរគាត់ដៃគាត់ដៃហើយហើយអូជំរាបសួរអ្នកគូអ្នកគូណាស់ហើយសម្រាប់មិញសម្រាប់មិញបានប្រមាណនេះសម្រាប់មិញជំរាបសួរនឿដែរតែចុះបើក្រុមតែមួយទៅរយណាលោកឥឡូវច្រៀងទាំងអស់គ្នាចា៎ច្រៀងអស់គ្នាជួយបន្តចា៎ចាក់យ៉ាណែណែស្ដាប់អ្នកគ្រូស្ដាប់ស្ដាប់អ្នកគ្រូសាំកូនខ្លែងញ៉ាចាប់ឡែងកូនមន់ចាក់មេទៅតន់ទៅលាក់អីលាក់លាក់អីណាលាក់ខាតំលេចអលឹកជឿនអលឹកពីដេកអលឹកពីដេកពីដេកតុងតាំងអលឹកពីដេកបីមន់តុងតាំងកពុបមកសៅយកដៃទៅត្រង់ទៅប៉ាយាយយ៉ងសងកូនក៏មកមួយចាំចាំមានអាបត់ជំនាញមួយទៀតទៅមានគេបតោក្រៅយំអ្នកគ្រូលេងចាំអូឯងថាវាមិនចង់បញ្ចេញវាដេញជើងហ៎ឯងមកលេងអីឡើយថ្ងៃថ្ងៃបងហើយឯងនៅលេងអីទៀតលោកហើយលោកហើយចេញមកចាមើលអាណាមើលអាណាមានណាំឯងមកណុកមើលណាំញ៉ាំមានអានឹងអានហៅសួតបោសួតហ៎អត់សូមជំនាញបត់វិញតិចចាអូឥឡូវចេះអាឡូវលេងលេងចាប់កូនខ្លែងហើយចាហើយហើយហើយអ្នកណាគេធ្វើមេអុកមានមានមានមេមានមេអើបងដួលខ្ញុំងាប់ហ្មងនិយាយអាចាប់កូនខ្លែងហ្នឹងមានមេដូចកំទីនដែរអើកំទីនហ្មងតំទីនយូមេដែរបើណានេះមេខ្លែងមេខ្លែងហ្នឹងខាងខាងខាងខ្ញុំមានមេឲ្យភេងរូបមេធំឲ្យអ្នកណាមានធំឲ្យមានកម្លាំងបាទមានកម្លាំងមកឈរឈរឲ្យហើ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 យណែមានប្រុសមានស្រីនឹងឈោឈោប្រតិកដៃគ្នាមកក្រោយណែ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 មើលមើលមើលអោចកែគ្នាអោចកែគ្នាចឹងហើយមានមានអ្នកមួយមកធ្វើមកធ្វើខ្លែងមកសុំសុំភ្លើងចឹងប្រុសប្រុសនឹងអោចកែស្រីស្រីបានហើយចុះមានតែអីស្រីថាថាគ្នាចឹងចែកគ្នាចែកគ្នាដាច់ឲ្យមនុស្សនឹងអោចកែអ្នកគ្រូព្រមផាឡាញោមនឹងអោចកែអវីណែដល់ចកេះទៀតហើយមិញតែថាចង់អោបអធនបងខ្ញុំមកអោបចំអ្នកថារីវិញដឹងសិតតែឆ្អឹងណាចាំមិនបាត់ព្រោះព្រោះមកអោបស្រីស្រីវិញណែណែណែត្បូងហោះឥឡូវអ្នកណាដែលមន់អ្នកខ្លាំងគេឲ្យធ្វើមេចាមន់ចាធ្វើមេមន់មានមនុស្សទេអឺមេមន់អត់ទេណែណែចេះតែផ្លិចវាណែអត់ទៅពឿនពឿនបែបមន់ជាងគេមន់ជាងគេឲ្យធ្វើមេមន់ចាហើយឯងគេណែសុំមកសុំភ្លើងឡើយហើយចាដេញចាប់ខ្លែងដេញចាប់ដេញចាប់កូនមែនអ្នកគូខ្ញុំកូនមន់ហ្នឹងចាគេមានមេមន់ធ្វើខ្លែងហ្នឹងគូមានមេមន់មានមេមន់ហើយអ្នកក្រោយក្រោយស្រាក់ចកេះគ្នាមកហើយមានគេមកសុំភ្លើងចាអ្នកណាអ្នកតាថែភ្លើងអ្នកថាភ្លើងគេគេបកាត់ភ្លើងគេបកាត់ភ្លើងចឹងហើយហើយអ្នកមកសុំភ្លើងអ្នកតាភ្លើងហើយយាយឡាយាយឡាឥឡូវឡូវចេះយាយឡាឯងធ្វើសុំភ្លើងចាដូនដូនសុំភ្លើងមួយចេះយកទៅពីមុនយកទៅទុកមុនទៅទុកនៅណែក្នុងចុងដូងហើយដល់សំរីផំផងឡុតអស់លីងខ្ញុំខោភ័យនឹងទុកចុងដូងស្មើឆេះចុងដូងអស់ចាតម្រៃផោផោតម្រៃផោផោណាស់លុតអស់លីងភ្លើងឥឡូវឥឡូវខ្ញុំសុំមួយទៀតអីចាសុំមិនសុំម៉ែតម្រៃផោមិនខ្ពស់ចុះតម្រៃវាខ្ពស់តម្រៃខ្ពស់យ៉ាងហើយអត់សុំមួយទៀតថាម៉េចដែរដូនឥឡូវសុំកូនមុខអីអូយមិនសុំកូនមុខទេច
จ้าอาปุ๊กมันเอาส้มจ้าส้มกนกรอยไอ้โยกระบะกระบายเอ๊ะอะไรมันกระบะกระบายไม่ยิงเถากาเปียกระบะกระบายจับบ้านโยจ้าอ๋อจังอ่ะอดไอตีจังบ้านอันนั้นไงยังเต่าเรื่องกำลังอ่ะเรื่องกำลังไอ้มอมกาเกียร์โคนนี่โคนย่อมย่อมย่อมส้มเทวโคนข่อยย่อมดังตะเมียดปันขย่อมกีจับอดมาเตี้ยอ่ะไอ้ตาโคนย่อมย่อมส้มเทวโคนกระดาษไอ้น้องโคนมวนสดได้อ่ะทารีน้องจังอันย่อมเนื้อกระดาษนั่งไงย่อมโดยท่าลูกคู่ลูกคู่เอ้ยขย่มเวียส้มเธอเกินปีนี่อาจารย์ถอนส้มเธอเกินแม่นี่เธอเกินไหมยังไม่เวียนี่เกินนั่งแล้วยืนดูใบกรรมฐานแล้วแล้วจีเรียงแฟนไงจีเรียงจีเรียงอ่ะเมื่อเมื่อยี่ห้องลูกใบกรรมฐานมาโตย่อมดักสกรรมบัดเตี้ยเมื่อลูกยี่ชิลุทำไมยังจำช่วยเรื่อยห้องวะจ้ายังจับไม้คนแข่งไหนไหนเอ้ยไหนประแรงเอาคนมวนมวนยอมไอ้ตื่นนอนนอนไหนเอ้ยนอนยกมวนเอาตื่นเละเละตื่นนังไอ้ชอบแนวจ้าชอบดังไอ้เชียงลุนไอ้สุลุนไอ้โอ้ยหลุดครูปอนไอ้หลุดครูปอนดังไหนยายพายายพลาก้อนไปเฉลี่ยไอ้อัดเงินช่วยนักไอ้เพลงอ๋อไอ้ใจครูปอนเนี่ยพนังพนังพนังยืนเล่นเป็นยืนยืนอะไรต้องอะไรส้มเพลิงร้องเจ๊นะโดนโดนส้มเพลิงมวยตาองตาองมาชอบอ่ะโดนโดนส่งเพลิงมวยเอ้ยจะย่อตาไปมุ่นแต่ตกไอ้หน้าตกนั่งลุจังโดนตุ่มไรพองพองเพลิงลุดอ่ะลิงเอ้ยตุ่มไรพองอ่ะแล้วส่งโกนมกยี่ส่งโกนมกจ้าพวกมันเอ้ยอ่ะแล้วส่งโกนกร้อยอ๋อกำลังยืนมอมนะจับบ้านย่อจ้อจ้าอ๋อคนจังบ่เอ้ยขย่มส่งให้นะฮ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 ะเฮ้ยจับต้นไคลเนี่ยปลายก้นมอนเยอะเมตตอนเยอะมอนต้นแหลกแหลกให้มาแหลกควาละตะเพกกระปุกจนเลยใจก้นตรงกลางปุ๊บก็มาสร้างไว้ให้ตรงกลางปุ๊บเงี้ยงามต้นดำสมเพลรีบัดเนี่ยสกมยิงเกยผ่องวะใครย่อมคำในกระดาษมาจับย่อมบานเต้นผมจับแปะวีนะพี่ขอยไม่มาออกย่อมได้ตาแต่เอาอรวนย่อมดูเจ๊เจ๊จับออกบานอันนั้นทารีนักจะกับไว้เจ้าหลักใบบุญตลบเอาอรวนปับปันตะไบปับปันตะไบอารมณ์อารมณ์นองเตี้ยต้องนองเตี้ยกาเปียนะก้อนอยู่กาเปียจ้าโอ้ยตีไปดาวจ้าจันทรมองรักจอลยมโหดโหดโหดเกี่ยวเจ้ายมาละกี่จับยมบานบาดไม่จับยมเตี้ยจับไม่คลายคลายมาจับยมเตี้ยนะเสียแต่ยมเตียงคลายมาเว้นให้เพลงไงเราและเราไอ้กุมสมาร์ทจะไปมาลือจันทรยมจับบานคนตะโบงแท็กจับมาวีละมือจังเนาะเติมหัวมาวีโอ้หัวยังเติมยมกอดมันยมเตียงคลายมาเว้นคลายแล้วโอ้ยสบายอะเนาะเนี่ยน้องไม่เข้ามาเสียยังเสียคอยเยอะเนี่ยจงกล้อยอ่ะเราแจ้อ่ะเราแจ้บาดในปลาในหอดนั่นเนี่ยอ่ะเราจับสับพี่น้องมาไหนยำซ้ำแจ้เยิ้งนอมเนื้อตือสรองเปรอะอ่ะเรานี่จับเฮยอ่ะแล้วดาเปสร้อยตึกจ้าจ้าให้นึ่งสรองเปรอะให้เยิ้งจองเฉียงบอดมวยสรองเปรอะนายนายยืนกึดรอมเลยมาบอดไอ้จ้าเราปริยากรักน้องปร
យាកាសជាប់មាត់ពេកចាំមើលចាំមើលអ្នកភ្លេងលោកចាញ់បាត់អីចាំមើលចាចាំស្ដាប់ចាំស្ដាប់តោះអូខាងកើមកផងស្រមងសូសៀងចម្រៀងរាត្រីចូលឆ្នាំកាលនោះតោះសាយយើស្រណងរំដួលក្រអបជួលពេញប្រឹងសាលោកដៃបេះកាអរាស្រមៃប្រស្នាក្រមុំអង្គជួយជ្រៀងបន្តក្រពុនលឺខែគេព្រមកាញ់ចែរំដោគូអូនប្រចាំតែបចាន់ថននៅទន្លេឆ្វាចឹងហ្នឹងអូឆ្វាហ្នឹងតាំងជើងម៉ែនៅចង់បាក់ជើងម៉ែណាកូនឡាញ់ឲ្យប្រឹងជ្រៀងជ្រៀងភ្លេចមើលចេះតែថយថយហ្នឹងហ៎ម៉ែតើតើរួមមកមកឥឡូវយើងចាជាប្រៃអីមួយទៀតតើម៉ែហ្នឹងអីតិចទៀតបាទឥឡូវអីទៅបាទអ្នកម៉ែអ្នកគ្រូលេងណែក្របមន់ក្រៃក្រណែកូនណែយើងលេងក្របមន់លេងព្រោះចឹងងាវព្រោះណាចេះងាវហ៎ម៉ែមើលតើខ្ញុំងាវម្ដងមើលអងាវអើយចាំចាំអាចដូចចៃនេះនេះនេះសំលេងមន់ចាំហ្នឹងហើយមន់នេះល្ងាវដល់អត់បាយវាងាយយ៉ាងម៉េចអាវីចេះល្ងាវដែរវីខ្ញុំខ្ញុំសាកសិនមើលមើលសាកមើលអាអាអាអេអាដូចតកែអត់ទៅដូចតកែពោះពោះអត់ដឹងពោះតកែទៅចូលទីឆ្លាតមន់មន់នេះដូចអត់ស្រូវអាម៉ែមន់ហ្នឹងមន់កើតមន់ហ្នឹងវាតកែអត់ទាន់ស៊ីឆ្លាតអំអាពោះតកែអត់ទាន់ស៊ីឆ្លាតតោះឥឡូវចែកកម្លាំងគ្នាស្រីស្រីនៅម្ដុំប្រុសប្រុសនៅម្ដុំប៉ុន្តែចេះសិនទៅពូប្រាប់លក្ខន្តិកៈក្នុងការលេងសិនបាទពពួកខ្ញុំពេកក្មេងអត់ទាន់ដឹងហ่าឥឡូវសុំលេងខ្ញុំនៅវិញចេញញ៉ៃលេងក្រុមមន់ហ្នឹងហាមកប្រុសប្រុសហាមអត់ឲ្យមកទៀបមន់ខ្ញុំខាងកូនមន់ស្រីស្រីឯណាប្រាប់ឲ្យទៀបខ្នងឯម៉ែអត់ឲ្យទៀបឯងអត់ឲ្យទៀបខ្នងទៀបគូបានអេអត់បានអត់បានទេអត់បានទេកុំមកគោះខ្នងឲ្យប៉ុន្តែហាមលបមើលចាតាមលបមើលអត់បាននេះឥឡូវស្លាប់បានទេខាងផងបាទស្លាប់បានទេបានតែមកធ្វើគោះខ្នងហើយនឹងរងាវរងាវបាទអើហើយចុះហើយចុះខាងនោះហ៎មើលខាងនោះវិញខាងនោះអត់អីស្ទាបមកសរៃអញ្ចឹងអូអត់ទៅចិត្តងាយម៉ែមកសរៃហើយចាំបាត់បងផេងអូនទៅណាបាត់ដៃស្ងាត់ស្ងាត់បាត់ឆឹងស្ទាបពីក្រោមកបងផេងក្រោមដើមឈើមកមើលខើខោយេណែទុកឲ្យទុកឲ្យអុកតផាគេធ្វើមេមន់ថោណាថាម៉េចបងទៅបងផេងហ្នឹងមកអីគេហៅមេដល់ឯងល្ងាវបងឯងល្ងាវបន្តិចមកបងបងទៅរត់ទឹកអានឯងមកឡើយល្ងាវបន្តិចមកមើលបានមកហើយងាវងាវងាវអីមន់នេះមន់
อัดตอนมันสีทลามตะไก่พอนะมอนน่ะสีทลามตะไก่มอนก็อันนี้มอนมีประกาศปูดมอนมอนแล้วมอนไอ้จะได้ประกาศปูดได้ประกาศทีไอ้จะได้แล้วแล้วเงี้ยวจิกมอนมอนนั่งใส่ครัวมันเนี่ยนะเกเรียนได้ตะไก่เล็กแต่นี่ก็ใจเงี้ยวอ่ะแล้วข้างปรอกวินาเธอเมข้างปรอกข้างปรอกย่อมเธอเมเนี่ยเออเออย่อมทรวดเธอแต่เมหมอนย่อมเธอเมเนี่ยครูไหมตอนเต้นย่อมไปทรวดเธอแต่เมอะไรอะไรแล้วคางใส่ใส่นี่เยล่าเธอเมอ่ะเอ๊ะปุ๊บผายยังถึงนี่ปุ่งใจนี่แน่ๆปังอะเจ็บปังอะเจ็บกับออยเคยนะให้ให้ยังรอกันนัดมาฮะกับเลี้ยงยกเบามากรอบต้องทอบงบเอ้ยเนี่ยกูให้รอกันนัดไอ้ทองติ๊กมาครบยังไงยอแม่ชะน้ำชะน้ำเต้ายกกับไซด์มาเยยนามองเยยปีขยมยายพี่จะมองนั่งคลันสลาโอ้จะเธอไม่เปล่าเบื่ออดเมียนโอ้ปัญญาปัญญาย่อมนั้นน่ะย่อมกรอบนี่ฉน้ำเตอเยอะกับมาฉน้ำนี่เยอะกับนัดพอวีเมียทุ่มมากับมาครบอัดซ้อมฉน้ำเตอเยอะกับมาบ้าโอ้ยแบบแบกยำเคยหน่ะวีดะสรองมอปีดังอัดสรองแกอัดย่อมอัดครบครัวนี่ให้ให้อับเนี่ยใช่ย่อมมนุษย์ย่อมอาเดนนัดครบร้านย่อมครบท็อปหัวไปไหมร้านนั้นจะครบร้านไปช่วยไม่มาเลยการไปฉน้ำมุนมวยทีเดียวมาชุมไม่ทุ่มมากันนัดตกจองเพลนุ่มมาเฮ้ยมันรอไปจู้กี้เรื่องอะไรนั่นใจอย่าไปนั่งใจบ้านตกต้องเผาร้อนมาแล้วก็มายู่ยังบางอ่ะเจ็ดต่อจ้านะซับทับมาล้อมเนี่ยนี่อันตันเลยหอสิล้อมเมยังอ่ะอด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 ไอ้ล้อมเนี่ยในรถแค่มาเกลียวในหม้อในกุ้งใจนี่นี่นี่เอาไว้อะไรอะไรอะไรกรอบนะกรอบนะเก๋ขอบที่รีมอนนะบิ๊กเอ้ยแม่ก็กินสกอลแน่แน่แน่ล้อมเนี่ยกองชะมอกยังล้อมเมื่อแต่น้ำมาล้อมสนับมาล้อมเมื่อก็มอ้อยขึ้นมาล้อมเมื่อมาย้ายขาใส่ใส่บ้างมาจำเพลงจำได้ตู้จับสปอตการ์ตูนไปพวกแข็งจวนจับเพลงตู้ยืดโซ่จะน้ำไม่ใส่ใส่เป็นทมทมคลังเป็นตู้ตู้คลังสนุกจะน้ำไม่ก้มยิ้มหรือไปก้มยิ้มยังฮ่าแล้วโดนมาเอามวลใจเงี้ยยอมมวลมากใจเงี้ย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 มอนได้ตายืดยืดไหมเนี่ยตีมอนย้อมมาตีมอนย้อมมาอัดเอเตี๋ยไอ้เตี๋ยมอนตาจังแม่นก็มาเนี่ยมาจบมาจบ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 
อาแล้วจันยืนมวยนะอาแล้วส้มเตี้ยมัวเตี้ยมวนข้างพ่อพ่อมาดองฮ่าฮ่าฮ่าโกโก้ไอ้ละเงี้ยวคำแต่เพชรมาหนาเธอไอ้ตาฮ่าโกโก้ไอ้ละเงี้ยวจันเตี้ยจังเกิดมันนึกมวยสกอร์มวยทอดอาทอนเมียนแบบปานาในตัดเตี้ยท่าทารีคณิกสวัสดิ์นงสุวิงมันยืนกัดท่าเต้ดุนมันนี่บุอ๋อได้เพื่อนไอ้พื่อนไอ้เนี่ยปุ๊กยังตะลุยมือลุยมือพี่จังขยมตะลุยมือเคยไงเคยไงเคยไงมนูโอ้ปุ๊กนั่นลุยมือโดโดกบโดดักมนูดักพื้นไหมเคยไงเคยพื้นเฮ้ยเคยเคยหลอกเฮ้ยปุ๊กคอยนึงมันหลอกกล่อมเอาเกดังกล่อมเอาเกดังบ้างอ่ะเราโยโย่ธนามบังลูกบังจอมใส่ใส่นึกเอาเคยไงเคยไงเคยไงเพลงบังคนเคยไงเพลงน่าจริงใจแฟนมันฮ่าแล้วมอนมอนเข้มแข็งตาฮ่าฮ่าเรียบอ่ะมอนเงี้ยวมอนเงี้ยวกูได้กูแต่ละกูมอนเงี้ยววอวอเบิดบุญใส่จังทุดมอนไอ้ดักใจไปเลยเฮ้ยเต้าไข่เหมือนอย่างนี้ไข่เกมันเอาไอ้มอนก็อุดไอ้ก็เอาไอ้มอนก็อ้อไอ้มอนเงี้ยวไอ้มอนไอ้มอนทุดนี่ระบองระบองเงี้ยวไม่ได้ขยมเพลิดบ้านสบังปีละเงี้ยจังมาวอกวอกมอนนี่ทุดแมนแตนมอนมอนนี่จะพลายต่อแล้วยำเตี้ยอ่ะได้สงสัยแต่เพลงเพลียงมาเมตะก้าจังกันไม่ตายดับตึกให้ไม่มากมอ๋อเตี้ยนะเก้ยู่เตี้ยน้ำเตี้ยแย่เอาจบไอ้เงี้ยวน้องเตี้ยเอาเงี้ยวเงี้ยวมันเงี้ยวโอ้เออหมดนั่งเมาไปแปลงหลังหมดมูยังเลยปูนเมาแปลงหลังแปลงหลังแม่เมนมอนเมาไปจะแปลงกันหลังเอ้มอนมาปีกับปงชนังเฮ้ยนักมันโอ้ยสะพื้นสะพื้นชมแค่เอาทางเยี่ยมอ่อนเมียนชื่อเนี่ยคันเอี้ยวยังจังเกี่ยวอ่ะแล้วยมเมียนไปใจกิตติหลังเงี้ยวแน่เพ้งอ่ะครบขยมมาดองเอ้ครบไอ้จานเนี่ยเอวสันเอวไอ้สันอ่ะเนียงไม่เอาเอวเอวเอวเอาเอวเยอะนะแม่จังยองจีเลือกน้องเก๋มันเยอะปักเก๋ยมมาแล้วเอาปอเวียจอบแล้วอ่ะแล้วยมจังอ่ะทารีแล้วยมสมเอวอาจารย์ทอนยมข้าพเจ้าไอ้จังเอวทางใสบาบาขยมหายภาษาไปดุบจันทอนในบ้านเนี่ยบ้านเนี่ยอัดบ้านเนี่ยเอียวเอียวอ๋อนั่งเล่นเถอะเอียวทอนปีจันทอนมึงกินมืออ๋อเอียวบ้าซ้ำตอนไอ้เมื่อเคยได้นกชุ่มอ่ะแล้วมาลองเตี้ยอ่ะแล้วทิพตกมันกระไรหนึ่งเตี้ยแล้วเตี้ยขังผูกขยมลองเตี้ยเอียวบ้านเอียวทอนขบไม่ดองขบไม่ดองบ้านเอียวบ้างไอ้บังพื้นเอียวยมเสกแน่สภาแล้วกรอบไปหน้าเรานั่งอ่ะกรอบยีลาเองกรอบอันจะมาแล้วมันกรอบอันอันกรอบอันอันแล้วกรอบเลยนะแล้วเจนเขาขอบย้อมมันย้อมตูจริงเก๊ะแกดังไงเก๊ะมันดังไงมันตูจริงเก๊ะแล้วก็มอดก็มอดขยมย้อขยมย้อบ่าวเต้ากรอบย้อบ่าวเต้าบ่าวเต้ามอทับงอปได้ชอลงอปไปบ่าวเต้าเล่นบ้านเนี้ยวกรอบบ่าวเต้าแล้วตกอัตเพียบไอ้มากูเด็ดทางกรอบมวยใส่มวยเด็ดแล้วเจ๊แล้วบ่ายกรอบไปจับไอ้ยมจังเชียงยมจังไอ้แล้วเนี่ยดันมองตัวสร้อยตึกเนี่ยยมจังไอ้เด็กดันมองตัวสร้อยตึกประดายี่หมิงแล้วยมจังไอ้เด็กตัวสร้องเปรี้ยปีอัดสร้องเปรี้ยตัวสร้อยตึกไอ้จ้าจ้ายมสมต่อว่าสร้อยตึกไอ้จ้าจ้ายมสมไอ้ตีหางมอนยมมวยตีอันนี้ชมเตี้ยชมเตี้ยไอ้บ้านนั้นปนังบ้านนั้นใจยมจังเนี่ยเตียนได้เลยต่ออีกยืมตบเตะจ่ายเกินนะแน่อ่ะแล้วบอสันจะยืมมันจ่ายเกออกมาใส่ใส่จ่ายยืมเธอเอี้ยวใส่ใส่ไม่กัดได้แล้วอ่ะแล้วเจ๊แล้วยืมเอี้ยวแต่ยืมเอี้ยวปีมองเอี้ยวมันเอี้ยวปีเอี้ยวดักไปมกมวยไปกรอยมวยโดดล้นไหมอ่ะแล้วเจ๊ฮ่าแล้วเชียงมาปัดดำใบยืมปล่อยบานสบายงอคเนี่ยตัวสร้างเปรตต่างงอคเนี่ยให้สร้างขยมได้อัดสอยตึกขยมหลอดสอยไงดำใบไงดำใบตัวสร้างนภูมิขยมภูมิตนบจ้าตื้อเอ๋นั่งตัวสราวขยมนี่ก่อนไอ้สราวจะก่อนจีลานตึงละโมมาเด้อต่อไปเครียดไปเครียดเชียวปั๊บต่อเอ้ยอมตุ้มเลื่อนส
្លៅអ៊ំទៅកូនអើយប្រចាំមិត្តទៅបានស្ដាប់កំសាន្តនឹងបាញ់មិញនេះចាប់តែប៉ុណ្ណេះសូមអរគុណ។